ในเวลาเดียวกั๋นนี้ และเป๋นประจ๋ำทุกครั้งทางสถานีวิทยุแห่งนี้ อาตมาภาพมาปบปะกับญาติกับโยม 30 นาทีโดยประมาณ วันนี้เป๋นวันสำคัญวันนึ่ง เป๋นวันพ่อแห่งชาติ วันตี้ 5 ธันวาคมของทุกปี๋ ในรัชกาลตี้ 9 องค์พระบาทสมเด็จพระเจ้าอยู่หัว ป้อออกแม่ออกญาติโยม เถิงพระองค์จะสวรรคตไป แต่ว่ายังนั่งอยู่ในจิตในใจ๋ของปี้น้องญาติโยมทุกท่านทุกคนอยู่ เพราะโครงก๋านพระราชดำริหลายปันโครงก๋านนั้น ยังได้ฝังอยู่ในจิตในใจ๋ของญาติของโยม เวลาพระองค์เสด็จไปทรงงานตี้หั้นตี้นี่ ดูงานตี้หั้นตี้นี่ ท่านตังหลาย วันนี้เฮาต้องนึกเถิงพระเมตตากรุณาขององค์พระบาทสมเด็จพระเจ้าอยู่หัวรัชกาลตี้ 9 นั้นคือป้อแห่งชาติ ป้อหื้อชีวิตร่วมกับแม่ ก็คือป้อตี้ได้เลี้ยงดูเฮามา เฮาก็ต้องนึกเถิงต้านอยู่ตลอดเวลา ฝากไว้กับญาติกับโยม เอาละ ต่อไปไหว้พระสวดมนต์นะ อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตังอะภิวาเทมิ กราบพระพุทธ สวากขาโตภะคะวะตาธัมโม ธัมมังนะมัสสามิ กราบพระธรรม สุปฏิปันโนภะคะวะโต สาวกสังโฆ สังฆังนะมามิ กราบพระสงฆ์ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ พุทธังสะระณังคัจฉามิ ธัมมังสะระณังคัจฉามิ สังฆังสะระณังคัจฉามิ ตุติยัมปิพุทธังสะระณังคัจฉามิ ติยัมปิธัมมังสะระณังคัจฉามิ ตุติยัมปิสังฆังสะระณังคัจฉามิ ตติยัมปิพุทธังสะระณังคัจฉามิ ตติยัมปิธัมมังสะระณังคัจฉามิ ตติยัมปิสังฆังสะระณังคัจฉามิ อิติปิโสภะคะวา อะระหังสัมมาสัมพุทโธ วิชชาจะระณะสัมปันโน สุขะโต โลกะวิทู อนุตตะโร ปุริสะธัมมะสารถิ สัตถาเทวะมนุสสานัง พุทโธภะคะวาติ ยันตุนนิมิตตัง อะวะมังคะลัญจะ โยจะมะนะโภ สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุปินัง อะกันตัง พุทธานุภาเวนะ วินาสะเมนตุ สวากขาโต ภะคะวะตา ธัมโม สันทิฏฐิโก อะกาลิโก เอหิปัสสิโก โอปะนะยิโก ปัจจัตตัง เวทิตะโพ วิญญูหีติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุปินัง อะกันตัง ธัมมานุภาเวนะ วินาสะเมนตุ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ อุชุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ญาญาปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สามีจิปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ ยะทิทัง จัตตาริ ปุริสายุคานิ อัตถะ ปุริสะปุคคะลา เอสะ ภะคะวะโต สาวะกะสังโฆ อาหุเนยโย ปาหุเนยโย ทักขิเนยโย อัญชลีกะระณีโย อนุตตรัง ปุญญักเขตตัง โลกัสสาติ ยันตุนิมิตตัง อะวะมังคะลัญจะ โย จะมะนะโป สะกุณัสสะ สัทโธ ปาปะกะโหตุ สุปินัง อะกันตัง สังฆานุภาเวนะ วินาสะเมนตุ โพชฌังโค สติสังขาโต ธัมมานัง วิจโย ตถา วิริยัม ปีติ ปัสสัทธิ โพชฌังคา จะ ตถาปะเร สมาธุเปกขโพชฌังคา สัตเตเต สัพพะทัสสินา มุนินา สมมะทักขะตา ภาวิตา บาหุลีกะตา สังวัตตันติ อภิญญายะ นิพพานายะ จะ โพธิยา เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกัสมิง สะมะเย นาโถ โมคคัลลานัญจะ กัสสะปัง กิลาเน ทุกขิเต ทิสสะวา โพชฌังเข สัตตะ เทสะยิ เตจะตัง อภินันทิตวา โรคามุจจิงสุ ตังคะเน เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา เอกทา ธัมมราชาปิ เขลัญเยนะ ปิปิริโต จุณฑะเถเรนะ ตัญเยวะ พนาเปตวานะ สะทัลลัง สัมโมทิตวา จะ อาปาทา ตัมหาวุฏฐาสิฐานะโส เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา ปะหินา เตจะ อาปาทา ติณณันนัมปิ มะเหสินัง มัคคาอัตตะกิเลสะวะ ปัตตานุปัตติธัมมะตัง เอเตนะ สัจจวัจเจนะ โสตถิ เต โหตุ สัพพะทา ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะพุทธานุภาเวนะ สัทธา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะธัมมานุภาเวนะ สัทธา โสตถี ภะวันตุ เต ภะวะตุ สัพพะมังคะลัง รักขันตุ สัพพะเทวะตา สัพพะสังฆานุภาเวนะ สัทธา โสตถี ภะวันตุ เต ด้วยบทพุทธานุภาพ ธัมมานุภาพ สังฆานุภาพ บทสาธยายมนต์ โพชฌังคปริตร ด้วยจิตอันตั้งมั่น อาตมาภาพขอถวายพระพรชัยมงคล แด่สมเด็จพระเจ้าลูกเธอเจ้าฟ้าพัชรกิติยาภา ขอให้พระองค์จงทรงหายจากอาการพระประชวร มีพระสุขภาพพลามัยอันแข็งแรง มีพระชนมายุได้ 120 พระชันษายิ่งๆ ขึ้นไป ขอถวายพระพร กรมอุตุ กรมอุตุ ได้ประกาศบอกตักเตือนอยู่ตลอด เรื่องดินฟ้าอากาศ เรื่องฝน เรื่องลมเนาะ ก็บางคนก็อาจจะว่า ตางเหนือเฮามันจะตกแล้วเหรอ โอ้ ตกบ่ตก มันบ่แน่นอนเนาะ เพราะทุกอย่างมันไม่แน่ ถ้ามันตกลงมาแล้วมันจะแย่ นับตั้งแต่เมื่อตะวามาจ๋นเถิงบ่าเดี่ยวนี้ แถวบริเวณวัดหนองตอง ก็มีใผเอิ้นบอกว่ามีฝนตกเน่อ วัดหนองตองก็มี แต่ว่าอุณหภูมิตะวานี้ก็ 33 ปัจจุบันเดี๋ยวนี้ 17 หนาวออดฮอด หนาวออดฮอดนะ ก็ฮักษาสุขภาพพลามัยของใผหื้อดีเน่อ เป๋นฤดูนะ ว่าเปิ้นว่าตั๋วมันจั่งเป๋นหวัดเป๋นไอ น้ำมูกไหล มันก็เป๋นก๋าลเวลาปรับตั๋วบ่ตันเนาะ ญาติโยม นับแต่ตะวาเถิงปัจจุบัน ตะวานี้กิ๋นข้าวงายก็ตึงบ่ได้ไปไหน มีก้าญาติโยมมานั่งอู้นั่งจ๋าตี้วัด อีกขั้นตอนแล้วประมาณบ่าย 2 ก็ไปวัดคันธรสป่าซาง ไปดูตุ๊เจ้าเขาจัดสถานตี้ ตี้ตั้งสรีระร่างก๋ายของหลวงปู่บุญเพ็ง ตางเฮานี่ก็ว่าบุญเพ็งนั่นน่ะ เพราะเปิ้นเกิดเดือนเพ็งหรอก เป๋นคนตางจังหวัดร้อยเอ็ด แต่สละโสดบวชเป๋นตุ๊ แล้วก็ธุดงค์มาเถิงตี้นี่ ตี้ต้งนาเวียง ก็เลยมาจ๋ำพรรษาอยู่หั้น แต่ว่าวัดต้งนาเวียงเนี่ยเป๋นวัด เป๋นตี้ธรณีสงฆ์ เป๋นกรรมสิทธิ์ของวัดคันธรสป่าซาง หลวงป้อบุญเพ็งนี่อายุได้ 51 ปี๋ ต้านก็เถิงแก่มรณภาพไป เอาศพมาตั้งไว้ตี้หั้น ตี้ศาลาวัดคันธรสป่าซาง เมื่อคืนก็มีเตสน์มีสวด เว้นวันเนี้ยวันตี้ 5 ไปจ๋นเถิงคืนวันตี้ 8 วันตี้ 9 ก็จะประชุมเพลิง ญาติปี้น้องก็ได้มา ได้มาหมดอะ ขนาดหลานอยู่จังเจียงฮายนี่ไม่ว่างเนี่ย แสดงว่าเขาต้องมีอย่างน้อยก่อน ไม่ว่าง มีใผเฝ้าบ้าน ก็เนาะ คนนึ่งก็อัมพฤกษ์อัมพาตอยู่ตรงวัดร้อยเอ็ดปู้นน่ะ แม่ก็กุกะนะโม ก็หันแล้ว ก็สิ่งเหล่าเนี้ยญาติโยม แล้วก็เป๋นเรื่องธรรมดาของมนุษย์ เปิ้งปี้ก็เจ็บต๊อง เปิ้งน้องก็เจ็บใจ๋ เปิ้งใผคนใดเจ็บเถิงใจ๋ เจ็บเถิงต๊อง คณะสงฆ์และญาติโยมก็จะจ้วยกั๋นทำบุญฌาปนกิจ หื้อแก่ตั๋วต้านในวันตี้ 9 เวลาต๋อนบ่าย ณ สุสานของบ้านหนองตอง ญาติโยม เมื่อคืนก็ตึงได้ไปไหนเน่อ นอนเฝ้าวัด เฝ้าวัดตะวานี้ ต๋อนกิ๋นข้าวงายแล้วในสนทนาเกี่ยวกับเรื่องนิมิต บอกว่าจะเป๋นพระโพธิสัตว์ เปิ้นจะลงมาจุติในโลกมนุษย์ จากสวรรค์จั๊นดุสิต แม้แต่ว่านางผุสดี ตี้เป๋นอัครมเหสีของพระอินทร์เนี่ย จะลงมาเกิดเป๋นแม่ของพระเวสสันดรในโลก ก็มีบุพนิมิตอยู่ห้าประก๋าน เรื่องนี้โยมไม่ขัดข้อง เพราะโยมรู้ แต่ก็ถามว่ามันมีหยังพ่องหาต้านนะ มันมีอะหยังพ่อง นิมิตห้าประก๋านนั้นน่ะ ก่อนตี้พุทธเจ้ามาปฏิสนธินั่นน่ะ แต่จริงเปิ้นฮู้ คนตี้ถามนี่เปิ้นฮู้ แต่เขาถามลองภูมิตุ๊หนองตอง ก็เลยตอบไปต๋ามตี้ได้ยินได้ฟัง นึ่ง ดอกไม้ติ๊บ มันจะเหี่ยวจะแห้งตี้ประดับร่างก๋ายนั่นน่ะ บัดกำอาตมาตอบแค่นี้ โยมก็ว่า สอง ผ้าผ่อนภูษาตี้เปิ้นทรงมันจะเศร้าหมองไหมก่อ ท่านพระครู เอ๊ะ ก็มันก็ตอบได้จ๋ำได้ บ่จะมาถามเฮาอะหยัง เฮาก็ตึงแปลกเลยโล ถามอะหยัง ป้อออกฮู้อยู่แล้วอะ สาม ป้อออกว่าหยัง เหงื่อไหลออกจากรักแร้ นี่ ฮู้อยู่ แต่เขามาแสร้งถาม เออ มันก็ดีอ่ะ สนทนากั๋นเนาะ สี่ ร่างก๋ายนั้นปรากฏเป๋นริ้วรอย คือความเฒ่าแก่ชรา ห้า มีพระทัยกสันอยากจะ มีพระทัยกสันเป๋นตุ๊กข์ อันเนี้ยปุพนิมิตจะเกิดขึ้นกับหน่อพุทธังกูรก็ดี หยังก็ดีนะ จะมีนิมิตอย่างอี้ปรากฏ แม่นางผุสดีก็อย่างอะนะ ตี้เกิดมาเป๋นแม่พุทธเจ้านะ ทีนี้ฉัพพรังสีได้ทำอะไร ได้ทำโลกะวุฒิก็มี เมื่อครั้งพุทธองค์เสด็จลงจากสวรรค์จั๊นดาวดึงส์นั่นน่ะ ตี้ไปโปรดพุทธมารดานั่นน่ะ ก็จะเกิดฉัพพรังสีแก่พระพุทธเจ้าหกอย่าง นึ่ง สีเขียวสด สอง สีเหลือง สาม สีแดง สี่ สีขาว ห้า สีขาวสะบาด หก สีประภัสสรา อันเนี้ย ฉัพพรังสีตี้มันเกิดขึ้น ฉัพพรังสีนั่นน่ะ เมื่อเวลาเตสน์ก็ท่านได้ยินได้ฟัง อันนี้ก็เป๋นเรื่องตี้เกี่ยวข้องกับผู้มีบุญมีบารมีเนาะ ตี้เขาทำอย่างเป๋นแสงออก เวลาถ่ายรูป แสงออกบนเศียรพุทธรูปพ่อง หน้าอกพ่อง ตุ๊เจ้าบางต๋นถ่ายรูป อ้าว มีแสงออกหน้าอกเนาะ เยียะอย่างใดก็ได้ หมู่ถ่ายก็จะทำอย่างใดก็ได้ เขาไปทำอาตมาหลายเตื้อ อาตมาว่า สต็อป อย่าทำ มันไม่ใช่ของจริง ของจริงบ่จริง เขาจะฮู้แก่ใจ๋ของเขา บ่อยากจะหื้อไปทำแบบโปรโมท พูดถึงโปรโมท มีสมัยนึ่ง มีคุณโยมเปิ้นมาตี้วัด ก็ว่า หลวงพ่อ อยากจะให้คนรู้จักไหม ก็มันบ่ไปไหนอะ ปะเปิ้น เปิ้นก็ฮู้จักแล้วกะ คนฟังเทศน์ตางวิทยุก็จัดหลายแล้ว มันว่าบ่ใจ้ เดี๋ยวจะปั้นหลวงพ่อขึ้น พ่อต้องจ่ายมา 45,000 อ๋อ ไม่ใจ้ไปโลก เอาลงโลกทิพย์ โลกทิพย์ อาตมาปฏิเสธทันที พอดีเจอคุณโยมตี้ตอกกระโจ ลูกแม่คำผงอะเนาะ เขาเปิ้นเป๋นอาจ๋ารย์อยู่ใน มช. โลก จะไปเยียะเรื่องหลวงพ่อเรื่องหมู่นี้นะ หมู่เซาะหากิ๋นอย่างเงี้ย มันโปรโมท ไม่ใจ้เป๋นก๋านจุก๋านหลอกก๋านลวงกั๋น เออ อาตมาบ่กึ๊ด ปฏิเสธไปเรียบร้อย ของไม่จริงก็คือไม่จริง ของจริงก็คือของจริง มันอย่างตุ๊เจ้าผอมกับตุ๊เจ้าจริงเนี่ยนะ มันกิริยามารยาทอะหยังทุกสิ่งทุกอย่างมันจะผิดกั๋นลูก มันจะผิดกั๋นอย่างขนาด แม้แต่ตุ๊เจ้าตี้เปิ้นบวชแก่ๆ มีครอบมีครัว มีเมีย มีลูกเลยนะ มันได้บวชมาเหมือน พอมันกุมผ้าเต๊อะ มันต้องบ่งบอกอะ เป๋นตุ๊ลุงอะ 80% อะ มันต้องกุมผ้า นุ่งผ้าเหมือนเปิ้นเหมือนต้าน ท่าทางก๋านเดิน ก๋านอู้ ก๋านจ๋า ก็มีหั้นต๋นนึ่ง ญาติโยมตังหลาย เปิ้นก็เป๋นข้าราชก๋านเก่า แต่อายุปอ 60 ป๋าย ไป 70 เปิ้นก็ใค่บวชก็บวช แต่พฤติกรรมนี่เหมือนกับเป๋นคฤหัสถ์นะ เปิ้นเกยใจ๊เสียงข่มขู่ลูกน้องเนาะ บวชไปแบบ ต๊ะ เอามันมาอู้กับเณร เณร เอากระโถนมา เด็กใส่เณร เณรจะบ่สะดุ้ง เอาว่าหลวงป้อ เดี๋ยวนี้เป๋นตุ๊เจ้าแล้วนะ บ่ใจ้เหมือนแต่ก่อนเฮามีอำนาจใจ๊ใผหยังก็ได้นะ เฮาคนเดียวก่า บวชแล้วไปขี้คร้านนี่ พูดถึงขี้คร้านนี่ ขนาดเขามาบวชมีลูกสองสามคนนั่นน่ะ บวชปิดภาคฤดูร้อน มันก็ต้องเอากั๋นต๋ามกฎต๋ามระเบียบ วันนึ่งอาตมาเตียวไป แต่ก่อนนี้ตี้หน้าวิหารหลวงหั้นมันมีต้นลำไยสองต้น ลูกโยม อาตมาน่ะปลูกเมื่อเป๋นเณร เหลือตัดขว้างละ มันมีใผบ่ฮู้ เอาถ้วยไปซุกไว้ง่ามลำไย เตียวไปก็หัน ในตี้สุดมาถามใผก็บ่ตอบ ใผก็บ่ฮับ ประชุมแหละ ถ้าบ่ฮับจะเฆี่ยนตึง 40 กว่าต๋นเนี่ย เนี่ย ทำบาปทำกรรมนักเนี่ย จุตุ๊หลวงย่อมปอเนี่ย จะหื้อเฆี่ยนหมู่เดียวกั๋นแหมเนี่ย ผมครับ นี่เหรอ เอาตุ๊เจ้า ลูกมีสามคนเหรอ โดนไม้แส้ตุ๊เจ้าหนองตอง หกแส้หกที ใส่ตะกร้ามันนอนลง พด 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 กิ๋นแล้วยังบ่ล้าง ไปซ่อนอย่างหั้น มันผิดตุ๊ เฮาถามครั้งแรก มันบอกว่าผมครับเนี่ย เฮาก็ถามมันก่อนเปิ้นก่อนนะ มันไปจับจังหวะ มันก็บ่ฮับนะ เอ้า สิกออกไป ไปอู้เขาว่า เขาตั้งแต่เกิดมาจะมีเมียมีลูก เมียมีหกกี่คน ลูกมีตึงสามอะ บ่เกยโดนไผเฆี่ยนแต่กำเตื้อ มาโดนตุ๊ลุงแส้หัวตะกร้ามหามาบวช จ๋ำแม่นเลย จ๋ำแม่น เนี่ย ญาติโยมตังหลาย มันก็เป๋นสิ่งสิ่งนึ่งตี้ทำอยู่ในความทรงจ๋ำของเขา ว่าทำผิด ก็ลงโต้ษหื้อ สมัยก่อนนี้มันเฆี่ยนได้หรอก ตักเตือนก็เฆี่ยนแข้ง เฆี่ยนขา เฆี่ยนตะกร้าบ เฆี่ยนน่อง จะไปเยียะกั๋นตังบน ไม้เรียวนี่สร้างคนได้นะ สร้างคนได้ คนมันกั๋ว กั๋วโดนไม้แส้ ประเดี๋ยวนี้เยียะหยังบ่ค่อยได้กั๋น ได้เยียะทำไปก็ฟ้อง แต่วัดหนองตองนี่ยังเอาอยู่นะ เจตุก็จ้าง ใผก็จ้าง อายุเต้าใดก็จ้าง ถ้าทำผิด ตัวตี้เรียกว่าต้องโดนลงโทษไม้แส้จด แต่เฆี่ยนบ่แหง สอนเนี่ยก่อน เฆี่ยนเรียบร้อยแล้ว มันนั่งใค่หัวกิ๊กๆ ใค่หัวหยัง มันบ่เจ็บอะเนาะ เฆี่ยนมันได้อายก็ใค่หัวกิ๊กๆ เนี่ย ญาติโยมตังหลาย อะหยังบางสิ่งบางอย่างเนี่ย เฮาก็ยังทำอยู่นะ มันก็เป๋นนิมิตตี้ดีอย่างนึ่งเหมือนกั๋นนะ มันทำหื้อมีความเกรงความกั๋ว นึกเถิงสิ่งตี้ตั๋วเองโดนมา นี่ฝากไว้กับญาติกับโยมเน่อ เยียะก๋านแต๊ๆ เน่อโยมเน่อ ไปขี้คร้านเน่อ สตางค์หายากหาเกียมนะ เอาละ วันนี้เวลาปอดี อายุ วัณโณ สุขัง พลัง พบกั๋นใหม่โอกาสหน้า เจริญพร ท่าน